কোর্টের আদেশের পর বাড়ি সিল করে আধার হাউজিং ফাইন্যান্স কোম্পানির সদস্যরা আসানসোল চেলিডাঙ্গার খ্রিস্টান পাড়া এলাকায় মঙ্গলবার আধার হাউজিং লিমিটেড শান্তিলাল ও রুবিলাল বাসিন্দার সিজ করে কোম্পানির পক্ষ থেকে জানানো হয় 2023 সালে শান্তিলাল ব্যাংক থেকে লোন নেন, কিন্তু শোধ করতে না পারার কারণে কোর্টের আদেশে বাড়ি সিজ করে এদিন রিগ্রি এজেন্ট রাজীব ব্যানার্জি, আসানসোল সাউথ পিপির পুলিশ ও রিসিভারের উপস্থিতিতে এই সমস্ত কাজ করা হয়। एजेंसी आज के दिन हम लोग मेन मुद्दा আজকে আমরা আধার হাউজিং ফাইন্যান্স থেকে এসেছিলাম যে মিস্টার শান্তিলালের প্রপার্টি রেসপেক্টেড সিজিএম স্যারের অর্ডারে এটা সারফেসি অ্যাক্টে আমরা অর্ডার পাওয়ার পর এই বাড়িটা আজকে পজিশন নিতে এসেছি এবং এনার লোনের ডিফল্ট ছিল, ইনি দিতে পারছেন না, তাই আমরা এই বাড়িটা ফিজিক্যাল পজিশন নিচ্ছি। কত টাকা লোন ছিল? এনার লোন ছিল 8,36,000। এখন কত হয়েছিল? এটা আজকের ডেটে হয়েছে, আজকের ডেটে 11,43,000। কতদিন থেকে বন্ধ ছিল? 2023-এ উনি লোন নিয়েছেন। 2023-এ লোন নেওয়ার পর উনি 3 থেকে 4টে কিস্তি দেওয়ার পর তারপর আর দেননি। স্যার আপনার পরিচয়? আমি অথরাইজ অফিসার আধার হাউজিং ফাইন্যান্সে, আমার নাম তারকনাথ সামন্ত। ठीक। ग्रीन आसनसोल, क्लीन आसनसोल। आज हम लोग यहाँ पोजीशन लेने के लिए आए हैं सीजीएम से ऑर्डर करवा के। कितना का लोन था ये? 11 लाख का लोन था। आज रात तक मेरे को भेज देना, तो उसी हिसाब से मेरे लिए भी टाइम बचा कर। कब तक देना बंद हुआ था लोन? नहीं, किस्त नहीं दे पा रहा था। कितने दिन से? काफी दिन पहले ही बंद हो गया था। उसके बाद फिर एनपीए होकर हम लोग सीजीएम में केस फाइल करके ऑर्डर लिए थे, तो आज पोजीशन के लिए आए। कोई दिक्कत हो रहा है क्या अभी? नहीं कोई ऐसा है। पहले क्या नोटिस दिया गया था? हाँ, हम लोगों ने कई बार नोटिस किया है। 13(2) भी किया था, 13(4) भी किया। उसके बाद फिर यहाँ पोजीशन के लिए हम लोगों ने नोटिस किया था कि हम लोग इस तारीख को पोजीशन लेंगे। थाना को इंटीमेशन किया गया था। थाना के साथ आज हम लोग ऑफिसर के साथ आए हैं। मैडम आपका नाम? सभी यहाँ पर